สบายดีกันตอนเที่ยงเด้อพ่อแม่พี่น้อง มื้อนี้เลิกงานเลิกการมาแล้ว ก็หันหน้าเข้าครัวต่อ มื้อนี้เป็นวันอาทิตย์ แต่ว่าข้อยก็บ่ได้หยุดงานเด้อพี่น้อง วันอาทิตย์ก็เฮ็ดงานทั้งเช้าทั้งแลงว่าซั่นซะ มื้อนี้เลิกงานมาแล้วเนาะ ก็เปลี่ยนเสื้อผงเสื้อผ้า หันหน้าเข้าครัวต่อพี่น้องเอ้ย ทั้งที่ว่าไปบ่อนเฮ็ดงานก็เฮ็ดกับข้าวกับน้ำ แต่ว่ามาเฮือนก็หันหน้าเข้าครัวต่อได้พี่น้องเอ้ย บ่ได้หยุดเลยว่าซั่นซะ มื้อวานนี้ไปซูเปอร์มาร์เก็ตมาพี่น้อง ไปได้พวกซีฟอกซีฟู้ด ได้หนวดปลามงปลาหมึก แล้วก็ได้กุ้งมาเนาะ มามื้อนี้เลิกเวียกมาแล้วก็สิมาจัดการ จัดการนี่ก็จัดการหยัง เก็บลอกเก็บล้าง ล้างแล้วก็สิได้แพ็คเข้าตู้แช่แข็ง หรือว่าอันใดที่จะกินในมื้ออื่นก็สิได้แยกออกพี่น้อง มื้อนี้ก็ได้หนวดปลาหมึก แล้วก็ได้กุ้ง แล้วก็ได้เนื้อหมู เนื้อกง เนื้อไก่พี่น้อง บางอันบางอย่างเนาะ ข้อยก็เอาไปแช่แข็งไว้แล้วว่าซั่นซะ แล้วจุมพวกนี้ข้อยก็สิบ่ได้แกะเนาะพี่น้อง หลังจากล้างดีๆ แล้วก็จะไปแช่แข็งไว้ เพราะว่าหยัง เพราะว่าเวลาเฮาอยากกินหั้นน่ะเนาะ เฮาอยากกินเฮาก็สามารถเอาออกมากินได้ง่ายๆ แล้วอันนี้ก็เป็นเนื้อหมูติดมันพี่น้อง เนื้อหมูติดมันนี่ส่วนหลายเนาะ ข้อยจะเอาไว้แบบว่าเป็นพวกเฮ็ดเผ็ดปิ้งหมูหั้นน่ะ เพราะว่าหยัง มันมีน้ำมันติดหลายว่าซั่นซะเนาะ เฮ็ดให้เนื้อมันบ่หยาบ เพราะฉะนั้นแล้วก็มื้อนี้ก็สิได้หั่น หั่นแล้วก็สิได้เสียบไม้ไว้คือเก่า แล้วก็ถ้าหากว่าบ่กินไว้มื้อนี้ก็สิเอาไปแช่แข็งไว้พี่น้อง เพราะว่าหยัง มันสิได้สะดวกสบายง่ายต่อการกิน กลับมาจากเฮ็ดการเฮ็ดงานเมื่อยๆ ก็บ่ได้มานั่งเฮ็ดเนาะ แต่ถ้าหากว่ามื้อถัดไปอยากเอาออกมากินจั่งซี้น่ะเนาะ ก็เอาออกมากินโลดพี่น้อง เอามาเฮ็ดกินเลย โดยการที่แบบว่าบ่ได้ล้าง เพราะว่าเฮาก็ล้างแล้ว หลังจากนั้นเนาะ หลังจากนั้นก็มาเฮ็ดกับข้าวกับน้ำต่อพี่น้องเอ้ย มื้อนี้ก็สิต้มถั่วเนาะ ต้มถั่วนี่ก็เป็นถั่วแดงหั้นน่ะพี่น้อง คนทางนี้ คนทางประเทศสเปนนี่นิยมแบบว่ากินถั่ว โดยการที่แบบว่าบ่ได้เฮ็ดแบบว่าของหวานได๋ ถ้าบ้านเฮาเนาะ เป็นพวกทงพวกถั่ว จะเฮ็ดเป็นแบบเป็นของหวานว่าซั่นซะ มื้อนี้ก็เลยที่แบบว่าสิมาต้มถั่ว ต้มถั่วก็ต้มใส่เนื้อหมูหั้นแหละเนาะ เนื้อหมูที่แบบว่าข้อยถ่ายก่อนหน้านี้หั้นน่ะ เป็นเนื้อหมูติดมันพ่อแม่พี่น้อง ก็จะมาผัดใส่กระเทียม หัวหอม แล้วก็ต้นหอมใหญ่ๆ ยาวๆ นะพี่น้อง ต้นหอมญี่ปุ่นบ่ เขาเจ้าฮ้องนะ แล้วก็หมากบวบสเปน หลังจากนั้นก็ผัดเนื้อหมู ผัดหัวหอมกระเทียม ผัดให้มันสุกแล้ว แล้วก็จะเอาถั่วลงไป ถั่วนี่ข้อยก็แช่น้ำไว้คืนหนึ่งเด้อพี่น้อง ถั่วนี่นะ แล้วก็ในการปรุงนี่ก็บ่ได้ปรุงหยังหลายเด้อพี่น้อง ใส่แค่เกลือ สไตล์อาหารหรือว่าสูตรอาหารของทางสเปนนี่ค่อนข้างจะเรียบง่ายเด้ ทุกสิ่งทุกอย่าง แม้กระทั่งการทอดปงทอดปลา ทอดด้วยเกลือพี่น้อง ทุกสิ่งทุกอย่างแบบเขาเจ้าเน้นสุขภาพว่าซั่นซะ ส่วนหลายจะเน้นสุขภาพเนาะพี่น้อง ข้อยก็จะใส่แค่เกลือ แล้วก็ต้มนี่ส่วนหลายก็จะเน้นนำผักพี่น้อง เพราะว่าหยัง เวลาต้มไปต้มไปเนาะ มันก็ค่อนข้างจะออกรสชาติหวานว่าซั่นซะ แล้วก็มื้อนี้เนาะ ก็จะต้มประมาณ 35 นาที เห็นบ่ ข้อยใส่นี่ข้อยใส่แค่เกลือเด้นะพี่น้อง ข้อยบ่ได้ใส่หยังหลายเด้ สูตรอาหารของทางนี้เน้นแบบว่าสุขภาพ แล้วก็เน้นแบบพวกผัก แบบพวกผักเขียวหั้นน่ะ เป็นส่วนหลายว่าซั่นซะ